আসসালামু আলাইকুম everyone, welcome back to my channel. আমি রেহানা, আপনারার মাঝে আবারও আইছি আরেকটা ভিডিও নিয়া। তো ভালা আছইন নি আপনারা সব? আমি আলহামদুলিল্লাহ আল্লাহর রহমতে ভালা আছি। তো আজকে সকালবেলা আর কি, এখন বাজে প্রায় 9টা। তো আমি একটু রান্না বাড়া করিয়ার আর কি দুপুরর লাগি। ইখান অইলো গিয়া আমি একটু কফল বানাইয়া নিছি, ভাজি করমু অবশ্যই। তো আপনারার লগে শেয়ার করমু, যা যা করমু, অবশ্যই আপনারা দেখবা, দেখার শুরুতে একটা লাইক দিবা। আমার চ্যানেলো যারা যারা আজকে নতুন ভিজিট করছইন, অবশ্যই চ্যানেলটা একটু সাবস্ক্রাইব করবা। যারা যারা সাবস্ক্রাইব করিলাইছইন, সবরে অসংখ্য ধন্যবাদ। তো কফল ইখানো তো আপনারা দেখরা, ভাজি করার লাগি আমি বানাইয়া ইখানো একটু ক্লিন করিয়া পানি দি ভিজাইয়া রাখছি, যেহেতু কফল একটু ভিজাইয়া রাখা ভালা, ঠিক আছে না? তো একটা খস আঠালো ভাব থাকে। আর ইখানো অইলো গিয়া আমি একটু পিয়াজ কাটিয়া নিমু ভাজি করার লাগি আর কি। তো আপনারা দেখরা আমার বেসিনর অবস্থা তেমন একটা ঠিক না, তো আমি একটু ক্লিন করিয়ার আর কি, এর মাঝে একটু ধোয়াধুয়ি করিয়ার। তো আপনারা অবশ্যই দেখউক্কা, আর অবশ্যই আমার ভিডিও যদি ভালা লাগে তে অবশ্যই শেয়ার দিবা ফ্রেন্ড বন্ধু অকলর লগে। আর আমি একটু ধোয়াধুয়ির কাজ, মানে এখনো ঠিকঠাক মতো করছি না, মাত্র ঘুম থাকি উঠছি, আমি একটু লেট করি তো উঠি। তো কফল বানাইয়া একটু ক্লিন করিয়া নিছি, ইখানো কিছু পিয়াজ আমি হ্যান্ড ব্লেন্ড দিয়া ব্লেন্ড করি নিছি। ইখানো কিছু কাঁচামরিচ, পিয়াজ আমি একটু বারিক করি কাটিয়া নিমু আর কি, ফালি করিয়া ভাজি করার লাগি। আর ইখানো অইলো গিয়া আমি একটু ভাত রান্না করছি। তো একটু একটু করি আর কি কাজ সারিয়া নি। আর ইখানো অইলো গিয়া আমি মাছ ভিজাইয়া রাখছি। তো রান্না বাড়া করমু আর কি, মাছ দিয়া রান্না করমু, মুখি দি ইখানো পেঁপে ভাজি করমু, ওলা আর কি টুকটাক একটু টেঙ্গা রানমু। তো ভাজি করার লাগি ইখানো পিয়াজ আর কাঁচামরিচ একটু কাটিয়া নিছি গিয়া, আর একটা কড়াইও বওয়াইয়া নিছি গিয়া। তো আমি একটু রান্না করমু আর কি, যেমন ভাজি বওয়াই দিছি, দেখতা পাররা আপনারা, প্রায় আমার ভাজি অই গেছে। তো সবটুকু রান্না বাড়া তো শেয়ার করা যায় না ভিউয়ার্স, আপনারা তো মানে সবেউ জানরা, সবটুকু চাইলে শেয়ার করা তো যায় না, ঠিক আছে? কারণ ভিডিও শ্যুট করা যায় না, ফ্যামিলিত তো আমি আছি, কোনো সময় বিজি অই যাই গিয়া। ইখানো অইলো গিয়া আমি একটু মুখি বানাইয়া রেডি করিয়া নিছি। তো বেসিনো আইছি একটু ধোয়াধুয়ি করিয়ার আর কি, ক্লিনটা করিয়া নেই গিয়া। একটু ভাপ দিলাইমু, সিদ্ধ দিমু আর কি, হালকাভাবে গরম পানি একটু ফুটাইয়া নেওয়ার পর ইখানো আমি মুখি দিয়া আর ভাপ দিয়া নিছি গিয়া। তো দেখউক্কা আপনারা, আমি এখন আস্তে আস্তে আর কি রান্দা বাড়া শেষ করিলাইয়ার প্রায়। তো ইখানো অইলো মুখি রান্না করার লাগি আমি কিন্তু বাগার উগার বওয়াই দিছি, আর ইখানো পেঁপে ভাজি অই গেছে, দেখতা পাররা অবশ্যই। মুখি আমি মাছ দি রান্না করছি, আর রাত্রে, মানে রাত্রে রান্না করছিলাম, তরকারি কিছু আছে, ওটা দিয়াও খাওয়া দাওয়া অইবো। মাছ ভাজি করছি, ইখানো অইলো গিয়া মাছ দি মুখি দি রান্না করা প্রায় শেষ, আপনারা তো দেখতা পাররা। আর এখন খাওয়া দাওয়া করমু। অবশ্যই আপনারা সব ভালা থাকউক্কা, সুস্থ থাকউক্কা। ভিডিও এর বেশি লম্বা করতাম চাইয়ার না, যেহেতু আমি আজকে ওগুলোও শ্যুট করছি, ভিডিও বেশি শ্যুট করছি না। তো সব অবশ্যই সুস্থ থাকবা। আমি খাওয়া দাওয়া করি, ইখানো পেঁপে ভাজি নিছি আর মাছ ফ্রাই নিছি। এর চাইতে বেশি কিচ্ছু দি খাওয়া দাওয়া করতে পারতাম না, আমি ওগুনো খাইমু, ঠিক আছে? তো পরিমাণ মতো খাই আর কি। আপনারা ভালা থাকউক্কা, সুস্থ থাকউক্কা, সঙ্গে থাকউক্কা। আল্লাহ হাফিজ, টাটা।